ณ ทางสถานีวิทยุแห่งนี้ และในวันเวลาเดียวกั๋นนี้ อาตมาตุ๊เจ้าวัดหนองตอง จะนำธรรมะปกิณกะสัพเพเหระอันน้อยนี้น้อย มาอู้มาจ๋าหื้อญาติโยมตังหลายได้ฟังกั๋น แต่ทุกครั้งนั้นเฮาจะมีก๋านไหว้พระรัตนตรัย มีก๋านสวดบทโพชฌังคปริตร เพื่อเป๋นก๋านถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านนั้นได้ทรงหายจากอาก๋านพระประชวร คือก๋านเจ็บไข้ได้ป่วย และหื้อพระองค์มีสุขภาพพลามัยอันแข็งแกร่ง มีพระชนมายุยิ่งยืนนานต่อไป เอาละ ต่อไปก็มาไหว้พระรัตนตรัย ว่าพร้อมๆ กั๋นไปดังตี้ได้ปฏิบัติมา อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ยะ โทหัง ภะคินี อะริยะยะ ชาติยะ ชาโต นาภิชานามิ สัญญิจะ ปานัง จีวิตา โวโรเปตา เตนะ สัจจะวะเจนะ เตโหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตะถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตะถา ปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนาภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุได้รายงานประกาศบอกไว้ว่า นับตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันนี้ แถวบริเวณวัดหนองตองและตี้อยู่ใก้เคียง ส่วนมากมีฝนตก แต่ตี้วัดหนองตองกิ๋นข้าวงายแล้วเป่งลึกเป่งลึง แจ้งด้วยแสงแดด ได้สักบึดสักเมื่อมืดครึ้มมา ฝนก็ลงมามิดมัดมิดมัด ญาติโยม บึ้นตกบึ้นก็หยุด อย่างใดก็ต๋าม มันมีทั้งผลเสียและผลดี ผลดีได้ใจ๊น้ำ ต๋ามแม่น้ำลำคลองก็มีน้ำ พืชสวนก๋านเกษตรก็ดี มันต้องไปหดมันละ แต่ถ้ามันมีนัก มันก็ทำหื้อเดือดร้อนเหมือนกั๋น ว่าคนว่าสัตว์ว่าพืชผลก๋านเกษตรต่างๆ ป้อออกแม่ออกญาติโยม แต่วานี้ฉันข้าวงายแล้ว อาตมาภาพก็อยู่วัด ก็ต้องขออนุโมทนาต่อญาติต่อโยมผู้ใจ๋บุญใจ๋กุศล ตี้ไปร่วมกั๋น จัดหาทุนซื้อเครื่องมือก๋านแพทย์ ไว้ห้องไอซียูโรงพยาบาลหางดง แต่วานี้มีโยมแม่วาลี กุลสนา บ้านสันหิมปิง อำเภอเมือง จังหวัดลำพูน ก่อนจะมาเปิ้นก็โทรแจ้งว่า อยู่เวลาใดเมื่อใดก็เลยบอกเปิ้นไป เปิ้นก็มากระทำบุญ 1,000 กล่องบุญ เพื่อซื้อเครื่องมือแพทย์ และประการสำคัญก็ได้อุทิศตานไปหาป้อประสิทธิ์ กุลสนา ตี้ล่วงลับดับขันธ์ไป ก็ขอผละบุญกุศลนี้จุ่งไปรอดเถิงเติงด้วยจิม อดีตต้าน ผอ. สุรศักดิ์ เพื่อนคำ ก็เป๋นศรัทธาวัดหนองตองเฮาเนี่ย ก็ได้มีเจตนามาร่วมบุญร่วมกุศล อีก 10,000 กล่องบุญ เพื่อสมทบในก๋านซื้อเครื่องมือก๋านแพทย์ เครื่องช่วยหายใจ๋ ไว้ห้องไอซียู ต้องขออนุโมทนาเป๋นอย่างมาก ญาติโยมถามว่าห้องไอซียูเปิดหรือยัง เปิดละ เปิดสี่เตียงนอน ก็มีญาติโยมไปคอยรักษาตั๋วตนอยู่ บ่ได้ขาด บ่ว่าอำเภอหางดงและต่างอำเภอ ญาติโยมปิ๊กบ้านปิ๊กจองไปอยู่กับลูกกับเต้ากับผัวเมียกับครอบครัวได้ไปหลายสิบคนละ ทีนี้ญาติโยมรายก๋านธรรมะ ตี้อาตมาภาพนำมาเทศน์และประกาศบอกบุญไปโตย ต้องขออนุโมทนาขอบใจ๋ต่อโยมเจ้าหน้าตี้ทุกฝ่ายทุกแผนกทุกสถานี ตี้ได้อำนวยความสะดวกหื้อแก่ตุ๊เจ้า ในก๋านบอกบุญ จัดซื้อเครื่องมือก๋านแพทย์ เครื่องช่วยหายใจ๋ ไว้ห้องไอซียูของโฮงยาหางดง ท่านทั้งหลาย ตะวานี้ค่ำมืดมา อาตมาภาพก็ได้ไปเทศน์เตสนาธรรม งานขาวดำตี้บ้านปะกายอน อำเภอแม่วาง จังหวัดเชียงใหม่ เมินละเป๋นสิบกว่าปี๋บ่ได้ไปตี้บ้านปะกายอน ไปตะวานี้มีก๋านเปลี่ยนแปลงนัก เป๋นตึกรามบ้านจ้อง มีวัดมีวาขึ้นมา ก็ไปนั่งเตสนาธรรมตี้วัดนั่นน่ะ ญาติโยม โอ้โห คนนักคนหลาย เพราะแม่ แล้วแต่ศรัทธา ตุ๊เจ้าบ่เกยไปก๋ำหนดกฎเกณฑ์ บ่ได้บอกได้กล่าวว่า ไปเทศน์ต้องเอานั้นเป๋นก๋านเทศน์ ต้องได้ต้องอั้นต้องอี้ ปัจจุบันนี้อาตมาภาพก๋านเทศน์ในส่วนนึ่งนั้นน่ะ ตี้ญาติโยมร่วมกั๋นกิ๋นร่วมกั๋นตาน ก็เป๋นก๋องทุนจัดซื้อหาเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียูโรงพยาบาลหางดง นะ อาตมาต้องขอขอบใจ๋ต่อโยมเจ้าภาพลูกเต้าหลานเหลนเป๋นอย่างมาก เรียกว่าได้บุญสองต่อ อาตมาก็ได้บุญ คนเจ็บไข้ได้ป่วยก็ได้บุญ เพราะเอาไปซื้อเครื่องมือก๋านแพทย์ดังตี้กล่าว ตะวานี้เช่นเดียวกั๋น กิ๋นข้าวตอนได้สักบึดสักเมือกก็ไปเยี่ยมตุ๊เจ้า ซึ่งก็ประสบอุบัติเหตุตี้จังหวัดเลย แต่เปิ้นก็ผ่าตัดเรียบร้อย ขาหักอีกอะ นอกนั้นก็ถลอกปอกเปิกไปปะ แต่ว่าอู้เก่าเก่า อาตมาก็ดีอกดีใจ๋ ท่านทั้งหลาย เรื่องอุบัติเหตุ ต้านได้อู้ฟังก็น่าคิดเน่อ ต้านทั้งหลายไปเหนือใต้ตกออก ทั้งหน้าหนาวตี้ซ้ำฮ้าย ไปตี้ไหนขึ้นเขาลงเขาก็ต๋าม มันมักจะมีหมอกเหมยคลุมหมด จ๋นได้เรียกว่าเฮามองไปตังหน้าปอจะบ่หัน ยิ่งไก๋ก็ยิ่งบ่หัน ใก้เข้าไปก็จะหัน มัวหมอก หมอกมันมัวมันนี้เนาะ บ่ค่อยแจ้ง อันนี้ก็อย่างเดียวกั๋น คนขับรถกับต้านเปิ้นอู้ว่า มันบ่หันหยังอะหลวงปู่ มีก้าหมอกก้าเหมย ขนาดรถ 10 ล้ออยู่ตังหน้าจอดอยู่หั้นก็ยังบ่หัน ก็เลยไปโจนก้นรถเปิ้นเนี่ย ผมคนขับ คนตี้ต๋ามติดตวยไปเจ็บหมด แต่ต้านพระครูหนักเหลือเกินนะ ก็ดีใจ๋ตี้หันต้านนั้นอยู่สุขสบายละ อยู่สุขสบายละ ป๊นเคราะห์หานามไปละ ก็ก่ำลังฝึกเดินฝึกหยังกั๋น ฉะนั้นญาติโยมไปเหนือใต้ตกออก เมื่อค่ำเมื่อคืนเมื่อเจ๊าต้องระวังเน่อ ต้องระวัง หมอกเหมยมันลงมันจะปิดตางเดินนะ อันนี้ตุ๊เจ้าก็ต้องขอฝากไว้กับญาติกับโยมต้านผู้ฟังตังหลาย โยมก็ถามว่าตุ๊ลุงจะประกาศต่อไปก็ประกาศต่อไป เพราะว่ามันยังอีกนัก ตั้งใจ๋เลยว่าแปดเตียง ประมาณ 9 ล้านกว่า แก่ๆ เถิง 10 ล้านของบุญ ทอดผ้าป่ามหากุศลได้ 4 ล้าน 5 6 แสนกว่าบาท ฉะนั้นมันต้องใจ๊ทุนทรัพย์อีกมาก จึงขอเมตตาธรรมจากเจ้าหน้าที่ทุกท่านทุกคน ขออนุญาตนะ ผ่านสื่อตางสถานียุค แจ้งหื้อญาติโยมทุกคนได้ร่วมเสริมสร้างบารมี ตานะบารมีกั๋น ขอความร่วมมือจากทางเจ้าหน้าที่ทุกคน แต่เปิ้นก็หื้อมีเมตตาธรรมมาเมินละนะ ในก๋านตี้นำสิ่งเหล่านี้มาประกาศ ญาติโยมก็จ้วยกั๋นไปได้เรื่อยๆ นะ เหมือนกับแม่มาลีตะวาเนี่ย ก็มากับลูกกับเต้าดังตี้กล่าวนะ แม่วาลี ปุณสนาเนี่ย บ้านสันหิมปิง และอดีตต้าน ผอ. สุรศักดิ์ เฟื่อนคำ ก็มาฮ้ายมาหอม หลายต้านหลายคนว่ามีโอกาสเวลาแล้วจะเข้ามา ก็ขอเจริญพร ท่านทั้งหลาย เมื่อตะวานี้มีโอกาสได้นั่งสนทนาธรรม กับโยมตี้เปิ้นมาทำบุญ ตานกั๋นเข้า ลูกเต้าของเปิ้นเนี่ย ไปคบเปื้อนบ่าคะอะละ เฮียนหนังสือเก่งกับเฮียนบ่เก่ง เพราะไปมั่วไปเอี่ยวไปแหว่ง เพราะไปได้เปื้อนตี้ชอบเอี่ยว เข้าบ้านมาจะเป๋นหมูขี้ทุ่ม ปี้น้องญาติโยม ก๋านคบคนนั้นน่ะ ต้องระมัดระวัง เปื้อนดีเป๋นสีแก่ตั๋ว เปื้อนตี้ชั่วจะปาตั๋วเฮาได้มัวหมอง เปื้อนดีนั่นน่ะ เปิ้นจะต้องกอยจี๊ อันไหนตุ๊กข์ อันไหนสุข เฮาฟัง เพราะใดคนเฮาจึงตุ๊กข์ เปิ้นก็ต้องอู้เหตุอู้ผลหื้อฟัง เพราะใดเฮาจึงสุข เปิ้นก็อู้เฮาฟัง เปื้อนกั๋นจริงๆ ตุ๊กข์ก็ตุ๊กข์ตวยกั๋น สุขก็สุขตวยกั๋น บ่ละบ่ทิ้งกั๋น บางคนนี่หันเปิ้นมีก็นับเป๋นเปื้อน เพราะได้กิ๋นได้ใจ๊ แต่เปิ้นตกอับเมื่อใดห่างเหินไป เพียงแต่คนรู้จักไม่ใช่เพื่อนนะ ญาติโยม ถ้าอย่างอี้ บ่ใจ้เปื้อนตี้ดีแน่ ฉะนั้นเปื้อนดีต้องร่วมสุขร่วมตุ๊กข์ตวยกั๋น สุขก็สุขตวยกั๋น ตุ๊กข์ก็ตุ๊กข์ตวยกั๋น บางครั้งนี้ยังสามารถไปถกเถียง คนตี้มาติฉินนินทาเปื้อนของตั๋วเอง ญาติโยมมีหลายท่านหลายคน ตี้ปฏิบัติอย่างเนี้ย ไปมาว่าหื้อเปื้อนหื้อฝูงบ่ได้ มันบ่มี จะไปอู้กั๋นอย่างอั้น สืบๆ ไปก็ทำหื้อเปิ้นเสีย จะอู้ต่าง ปกป้องคุ้มครองฮักษา เปื้อนอย่างนี้ก็หายากเหมือนกั๋นเน่อ ฉะนั้นญาติโยมจะคบก็ต้องดู ดูหื้อดีๆ อีกประก๋านนึ่งนั้น เปื้อนตี้ดีนั้นญาติโยมก็จะต้องกอยตี้อู้จ๋าสนับสนุน ยกย่องสรรเสริญเปื้อนอยู่ตลอด ไปตี้ไหนไปตี้ใด ได้ปะคนหมู่มาก อู้เล่าขวัญเปื้อนก็ดี เล่าขวัญคนนั้นคนนี้ อันเป๋นมิตรเป๋นเปื้อนของเฮาก็ปกป้อง แล้วก็ได้อู้จ๋าเถิงสิ่งตี้ดีๆ หื้อแก่คนตังหลายได้ฟัง ยกย่องสรรเสริญ หื้อแก่คนตังหลายได้ฮู้ ฉะนั้นเปื้อนตี้ดีเนี่ย ตุ๊กข์ๆ ด้วยกั๋น สุขๆ ด้วยกั๋น แล้วก็ได้ชี้แจงแต่คนตี้ติเตียนนินทาเปื้อนเฮา และนอกนั้นก็ได้อู้ได้จ๋าในก๋านสรรเสริญเปื้อน บ่หื้อใผได้มาเสียดสีต่างๆ นานา ฉะนั้นญาติโยมคบเปื้อนต้องเลือกคบดี คบคนไปวัดมันตึงไปวัด คบคนไปแอ่วมันตึงแอ่ว คบคนเล่นมันตึงเล่น คบขี้เหล้าก็เป๋นขี้เหล้าอย่าง ถ้าคบคนฟังเตสน์ฟังธรรมมันก็ฟังเตสน์ฟังธรรม อย่างป้อออกแม่ออกอย่างเอี้ยนี่ ฉะนั้นสิ่งเหล่านี้ตุ๊เจ้าขอฝากไว้ เอาละญาติโยม หันว่าเป๋นเวลาพอสมควรเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออกพรรษา ข่าวสารการบุญการกุศล ทำบุญทอดกฐิน สองวัด สองวัฒนธรรม สมทบทุนก่อสร้างเสนาสนะวัดพันแหวน อำเภอเมืองเชียงใหม่ และวัดบ้านทับ อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ตรงกับวันเสาร์ที่ 18 พฤศจิกายน พุทธศักราช 2566 ช่วงเช้า 9 นาฬิกา ศรัทธาสาธุชนแต่งเครื่องบริวารกฐิน ณ วัดพันแหวน ตำบลพระสิงห์ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 9 นาฬิกา 19 นาที แห่อง